푸시한 유튜버의 시간입니다. 오늘 할 게임은 고스트워고요. 오랜만에 방송을 찍죠. 요번에 이거 이벤트를 해서 일단 들어와 봤는데 전에 조금 했었거든요. 근데 그때는 유튜브를 안 하던 시절이라 그때 없었어요. 근데 요번에 또 까먹고 방송을 안 켰을 때 딱 들어와서 다 했는데 종이에 떴습니다. 얘 UR이 떴고요. 그래갖고 지금 그때 방송을 안 켜갖고 지금 실망을 제가 제 자신에게 너무 많이 느껴서 그래갖고 이번 한 번 더 켜봤습니다. 뭐야 방금 틀린 게 떴는데. 일단은 여기서 뭘 하면 좋을까? 제가 근데 티어표를 저번에 보고 왔기 때문에 뭐가 좋은지 다 압니다. 라바노브랑 무명기도 나쁘진 않는데 아무리 봐도 저는 그냥 매도사를 하겠습니다. 얘 나쁘지 않거든요. 혈안기만 없으면 그냥 다 뒤집어 버리는 아주 센 친구기 때문에 이거는 그냥 바로 있으면 쓰시는 게 좋습니다. 하고 미션 여기 있는 아이콘에 들어가면 1월 1일에 접속하세요. 이거를 보석을 주면 그 보석으로 또 소환을 해서 뽑기를 할 수가 있고 이거 빼고 엑스트라 뽑기를 할 수도 있으니까. 근데 저는 솔직히 많이 꽤 그 UR 고스트 하나라도 있으면 그냥 엑스트라 뽑기 하시는 게 더 오히려 좋을 것 같아요. 오히려 엑스트라를 하는 게 더 좋아서 엑스트라들이 좀 성능이 더 좋으니까 그때 하시는 게 좋을 것 같아요. 여기서는 그냥 호문클러스 약 올리기용으로 하나를 얻으시고 그다음에 얼티밋 스톤이랑 이것저것 받았는데 제가 여기서 그냥 소환을 하면 안 되기 때문에 다 바꿔줍니다. 이건 그냥 제 개인적인 생각에는 뭐라고 하지 말라고 했어요. 그냥 제가 하고 싶은 녀석들하는 거니까. 오! 바로 또 100일기를 뽑았어요. 100일기를 일단은 저는 레벨 상관없고 일단은 그냥 캐릭터만 많이 뽑자라는 마인드로 맨날 하기 때문에 일단은 맨날 바꿔줍니다. UI이 나쁘지 않아서 이건 키우는 게 좋거든요. 근데 이 덱 말고 또 다른 덱을 만들 수가 있어요. 근데 그 덱도 되게 좋긴 한데 오늘 일단 이 덱으로 한번 해보도록 할게요, 여러분. 얼티밋 장산범도 있으면 쓰시면 좋습니다. 얘를 제 생각으로는 S급까지 있다 하면 A급 정도 올라가는 아주 좋은 고스트입니다. 여기서 제가 좀 트로피가 높아갖고 좀 고수인 분들은 좀 꽤 나올 것 같아요. 높기 때문에 뭐가 나올지 일단 간을 봐야 되겠다. 귀면 남매 너무 세갖고 이거는 나올 수가 없습니다. 핵진기는 그냥 물리치지 못할 정도로 되게 단단하거든요. 별로 좋은 거 괜히 가져왔나? 별로일 것 같기도 한데 뭐야 왜 레벨이 레벨 미러전 한번 가볼까? 핵진기도 일단 시계가 들어가지고 어느 정도 강한지 맞습니다. 여러분 얘 만나면 근데 진짜 망하긴 하거든요. 너무 세갖고 저건 먹을 수가 없을 정도예요. 별로 일단 설치해서 거울 맞추겠네. 쟤들이 왜 이렇게 잘 버티지? 어우씨 에바 나 이거 안 했다. 버스터 모드 보여드리려고 했는데 버스터 모드
조금 빨리 금돼지로 대처해줍니다. 금돼지가 있으면 한 방짜리로 죽일 수 있거든요. 조금 공속이 느릴 뿐이지 그래도 되게 사기적인 보이스입니다. 일단 이 라바나무는 체력이 진짜 높기 때문에 이거는 거의 못 막을 정도로 그냥 너무 잘하시는 분이에요. 이건 제가 막을 수가 없습니다. 어떻게 있지? 아, 혈안기가 없어서. 혈안기 있으면 바로 있으면은 바로 마을을 바로 설치하면 돼갖고 없어서 이게 좀 문제가 돼요. 뭐지? 나 오래 방쳤었는데 그냥 막을 수가 있을까요? 일단 1대1이긴 한데 이거 못 막을 것 같습니다. 아마 제가 질 것 같고요. 아, 또 버우턴 모드를 안 했어. 아씨. 버우턴 모드를 해야 되는데 버우턴 모드를 이건 계속 안 하고 있네. 수원으로 또 동료들을 구해야 되는데 이건 막을 수가 없어요. 제가 일단 100% 질 것 같고 일단 그래도 최선을 다해보고 있는 중입니다. 기면남의 자체로 그냥 S급 고스트나 다름없어요. 그래도 이번에 고스트는 당연히 보여드릴게요. 옛날 때는 조금 하긴 했는데 조금 근데 좀 갑자기 재미없어져서 많이 안 하고 있다가 이제 다음부터는 또 광고를 보면은 또 좀 그러니까 안 했습니다. 요즘 얼티밋 고스트들이 너무 많이 나와가지고 이거 막을 수가 없어요. 한 컷을 더해서 도안보다는 호문클러스가 더 좋을 것 같고요. 조금 시작한 지 꽤 됐는데 좀 약간 뉴비라고 볼 수 있어서 이게 좀 어렵습니다. 이렇게 하면은 한 번 더 가봅시다. 자간 별로 안 좋은데 자간이 왜 저렇게 나와있지? 자간은 지금 그닥 그렇게 쓰진 않습니다. 태규 바보? 태규가 누구지? 야샤! 설마가 일단 진짜 대단하거든요. 눈사람으로 변신시키면 체력도 약해지기 때문에 막을 수가 없어요. 똑같은 설령 미러전에 있나? 방금 본 거야. 내가 잘못 본 거 같아. 똑같은 설령 미러전이었네. 이거는 제가 이길 수가 있을까요? 이걸 못 이겼네. 일단 메두사를 일단 좀 때려줍니다. 길이 약하긴 하지만 한 대 맞을 때마다 랜덤은 보스가 나오기 때문에 좀 일을 좀 버텨주고 많이 하는 게 좋아. 벌써 이렇게 많이 나와 있죠? 저걸 손을 쳐버리네. 설리를 일단
좀 그렇네. 너무 잘 시베르스를 설치해서 어떻게든 먹고요. 아, 저게 저렇게 돼갖고 이거 막을 수는 없을 것 같고 일단 뚫리기를 기다리면 뚫리면은 그때 딱 하면 될 것 같은데 너무 잘못 설치한 거. 그 다음에 어떻게 막아? 술 먹고 그때 하면 술술하기 때문에 아 메두사 잘 세냈어. 일단 제가 이기긴 했어요. 이기긴 했는데 왜 이긴 기분이 안 들지? 이 정도는 일단 이기긴 했습니다. 왜 근데 이긴 기분이 안 들죠 전혀. 일단 그리고 서포터는 주비를 쓰고 있는데 주비보단 좋은 애들이 많으니까 저는 근데 보석이 좀 얘네들한테 쓰는 게 좀 아까워 갖고 안 하고 있는데 여러분들이랑 이런 거 구매하시면 좋을 것 같아요. 400원 뽑기라는 편이거든요. 저랑 또 다르실 수도 있으니까 그냥 여러분들이 하고 싶은 대로 하시면 됩니다. 번개 자간밀장기가 되게 좋기 때문에 저는 뽑고 싶은데 이게 근데 확률이 되게 극악이라 안 뽑혀요. 누구나 아시겠죠? 아마? 이 가운데 한 방에 뽑아주면 안 되네. 까비? 다이아몬드 모양으로 한번 해볼까요? 안 나왔고요. 비타민. 여기서 나오면 진짜 레전드긴 하거든요. 여기서 나오려나? 제발 마지막 기회인데 그냥 나와. 안 나왔습니다. 번개 1원도 나쁘진 않아서 얘네 둘은 일단은 제가 제일 뽑고 싶은 고스트도 얘네 둘이고요. 망부각시한테 너무 당한 적이 많아서 여기서 뽑자면 망부각시를 뽑을 것 같아요. 강명비도 나쁘진 않아서 강명비도 키우시는 거 좀 추천하고 있으시다면 없으면 또 뽑으면 되니까 그때 하면 돼서 망부각시는 진짜 너무 사기인 것 같아요. 제가 저는 한번 당해봤는데 그거 너무 사기여서 어떻게 할 수가 없더라고요. 아 뭐야 차라리 자간을 받아야 돼. 자간을 근데 요즘은 그 자간이 좀 떡상을 할 줄 알았으면 아니었어요. 걸팀이 자간보다 더 안 좋은 구름 또는 성능을 자랑하기 때문에 왜 또 자간 말을 하냐면 대체 자간 자꾸 말하는 대로 매도사 하는 게 제일 좋을 것 같아요. 그러면 오늘의 영상 여기서 마치도록 할게요. 구독과 좋아요, 알림 설정까지 딸랑딸랑. 그럼 안녕.